అన్న ఈ వీడియో చూడండి అన్న, మొత్తం నిన్న చూస్తే గజ్జలు గలగలం అన్నాయి మాకైతే. నైటే చూడండి, డే వస్తే స్కిప్ చేసి పడేసేయండి, లేకపోతే సేవ్ చేసుకొని నైట్ చూడండి, మస్తు ఉంటుంది. మీరు కూడా అబ్జర్వ్ చేశారు కదా, 2020 తర్వాత టైం చాలా ఫాస్ట్ గా అయిపోతుంది. నేను స్పేస్ నుంచి మాట్లాడుతున్నాను, జాగ్రత్తగా వినండి. సన్ చాలా హాట్ గా అయిపోయింది, క్లౌడ్ బర్స్ట్ కూడా చాలా రెగ్యులర్ గా అయిపోతుంది. 2020 తర్వాత ఏ ఒక్క ఇయర్ కూడా రియల్ లైఫ్ లానే అనిపించలేదు. ఎందుకంటే అసలు అదేది రియల్ కాదు. ప్రపంచం 2020లోనే అంతమైపోయింది. బట్ ఇది జోక్ కాదు, స్కిప్ చేయొద్దు ప్లీజ్. కోవిడ్ తర్వాత టైం లైఫ్ లో డిఫరెన్స్ వచ్చింది, కానీ అది మనుషులు ఎవరికి తెలియకూడదని లాక్డౌన్ పేరుతో మనల్ని ఇంట్లోనే ఉంచేస్తారు. మనం ఇప్పుడు రియల్ వరల్డ్ లో లేవు, టెంపరీగా ప్రోగ్రామ్ చేసిన బ్యాకప్ వరల్డ్ లో ఉన్నాం. మనం ఎప్పుడో పోవాల్సిన వాళ్ళం, కానీ టెంపరీ వరల్డ్ లో ట్రాప్ అయిపోయాం. అందుకే మనం ఫిజికల్ గా బాగానే ఉన్నాం, మెంటల్ గా చాలా డిస్టర్బ్ గా ఉంటున్నాం. చావు అంటే అంత ఎక్సైట్ అవుతున్నాం, అలాగే ప్రతి సిచ్యువేషన్ కూడా మనకి ఏ చావులానే అనిపిస్తుంది. ఇప్పుడు మీ డివైస్ నుంచి నా వీడియో బలవంతంగా క్లోజ్ అవుతుంది, ఎందుకంటే యు ఆర్ నాట్ సపోజ్ టు హియర్ దిస్.